বন্যা দুর্গতদের মধ্যে খাদ্য সামগ্রী বিতরণ করেছে সাবেক সংসদ সদস্য ও বিএনপির জাতীয় নির্বাহী কমিটির মৎস্যজীবী বিষয়ক সম্পাদক লুৎফুর রহমান কাজল। 25 আগস্ট রামুর দক্ষিণ মিঠাছড়ি ইউনিয়নের কাঠিরমাথা নতুন বাজারে 5 শতাধিক বন্যা দুর্গত পরিবারের মাঝে তিনি খাদ্য সামগ্রী বিতরণ করেন। হিন্দু, মুসলমান, বৌদ্ধ, আঁরা যে মন্দির ফারা দি, আঁরা তারারে যা যা গরন আছে, অনরাও ফারা দিবান। এই দেশে তারা বেগ্গুন উগ্গা ফরিবার। এক ফরিবার তো মানুষ সাদাও থাইত ফারে, হালাও থাইত ফারে। ভাই উগ্গা সাদা, উগ্গা হালা। এইল্লা ন থাকে নিয়া, উগ্গা বইন, উগ্গা ভাই। এক্কান জাতি হিন্দু থাইত ফারে, মুসলিম থাইত ফারে, বৌদ্ধ থাইত ফারে, আঁরা এক ফরিবারর মতো। যদি দেশ চিন্তা গরন। তো ইতারা যে আঁই রাখাইন অথবা আঁই বৌদ্ধ, এন অই মন হারাফ ন গরন। অনরার যেদ্দুর স্বাধীনতা আছে, ইতারারও এদ্দুর স্বাধীনতা আছে। যে ফার্টি গরিবো, কিন্তু আঁরার দায়িত্ব যে বেগ্গুনরে সুন্দর গরিত ফারে, এক ফরিবার এক ভাই জামাত গরে, এক ভাই বিএনপি গরে, এক ভাই আওয়ামী লীগ গরে, গরিত ফারে, ইয়ান ব্যক্তি স্বাধীনতা। কিন্তু ইয়ান অইলে আঁরা জুম ন গইত্তাম। আঁরা আওয়ামী লীগ ন। আঁরা অইলাম যে জাতীয়তাবাদী দল, আঁরা সম্প্রীতির দল, ভালো দল, গরিব মানুষর দল। এ সময় উপস্থিত ছিলেন রামু উপজেলা বিএনপির সভাপতি মোক্তার আহমদ, সহসভাপতি সাইফুল আলম, যুগ্ম সম্পাদক শেখ আব্দুল্লাহ, কোষাধ্যক্ষ ফরিদুল আলম, জেলা যুবদলের সহসভাপতি জাভেদ ইকবাল, যুবদলের আহ্বায়ক রবিউল হাসান পারভেজ, সদস্য সচিব আব্দুল্লাহ ভুট্টোসহ ইউনিয়ন বিএনপি, যুবদল, ছাত্রদল ও অঙ্গ সংগঠনের বিপুল সংখ্যক নেতাকর্মী উপস্থিত ছিলেন। News desk, CCN.